야, 차돌이 너? 까치다. 누가 오려나? 차박사! 내가 왔. 배를 누르셔야죠. 국관장, 수호야. 안녕하세요. 나의 친한 프렌드 차박. 이 친구야, 연락이라도 좀 하고 오지. 놀랬잖아. 연락? 100번도 더 했는데? 언제? 초코초코 톡으로 차박사 앞으로 심하게 연락했잖아. 에이, 그거 안 쓰나 보네. 차박이 생각보다 촌스럽네. 에이. 그래서 알게 된 친구야. 잘 부탁합니다. 국수호라고 합니다. 잘 부탁해. 근데 대도시엔 무슨 일로 온 거니? 녹색지대 전국 대회요. 소호야, 여기 있는 동안 우리 방 같이 쓰자. 우리 방 되게 넓어. 잘 잤다. 시원해. 하나야, 둘이야. 잘 잤어? 수호야, 너는? 응, 난 잘 잤어. 그래. 소야, 아침 운동하자. 네, 같이 갈래? 아니, 다음에. 그래, 그럼. 수호 언제까지 있는데? 글쎄, 뭐 대충 일주일 정도 하니까? 일주일? 안 되는데. 우리 그냥 수호한테 말하자. 그런 얘기를 어떻게 해. 밤에 잠을 제대로 못 자니까 낮에도 너무 졸리단 말이야. 그냥 좀만 더 참자. 아직 안 자고 있었어? 응, 이제 자려고. 너희 요즘 낮잠 자주 자던데. 낮잠을 많이 자면 밤에 잘 못 잔대. 누군 낮잠 자고 싶어서잖아. 무슨 소리야? 아니야, 잘 자, 수호야. 아빠 너 코고나? 아니, 이건 국관장 아저씨가 코 고는 소리 같아. 잘 잤다. 얘들아, 일어나. 얘들 생각보다 잠꾸러기네. 나 먼저 세수한다. 안녕히 주무셨어요. 이 녀석들 왜 이렇게 늦잠을 자? 늦잠 자고 싶어서 잔 거 아니에요. 아빠는 어젯밤에 잘 주무셨어요? 응? 잘 잤는데. 왜? 국관장 아저씨 코 고는 소리 엄청 크던데. 국관장이 코를 골았어? 언제? 국관장 아저씨 코 고는 소리가 그렇게 컸는데 어떻게 못 듣고 주무실 수가 있지? 나도 차라리 못 듣고 잘 수 있었으면 좋겠다. 아무튼 너 말 잘해야 돼. 나 왔어. 갑자기 왜? 응, 일단 이것 좀 먹어. 우와, 하차코. 고마워. 저 수호야. 응? 지금부터 내가 하는 말 오해하지 말고 들어줬으면 해. 혹시 기분이 나빠질 수도 있는데 그건 내 진심이 아니야. 그러니까 나는 수호 너를 참 좋아해. 그래서 우리가 좀 더 미래지향적이고 학교와 지역사회 발전에 꼭 필요한 밤에 어린이가 코 좀 골지 마. 나 코 골아? 그래. 사실 그것 때문에 요 며칠 잠을 못 잤어. 코 고는 것만 어떻게 좀 해줘. 미안해. 아니야, 수호야. 그냥 조금만 신경 써주면 돼. 그래, 알았어. 미안해, 얘들아. 앞으로 조심할게. 얘들아, 오늘은 코 안 골게. 고마워. 땡큐. 오늘은 진짜 편하게 잘 수 있겠다. 불 끈다. 야, 여기가 식초구야? 어때? 되게 좋지? 응. 여기가 대도시에서 제일 유명한 데야. 와, 진짜 좋다. 하나하고 둘이는? 피곤해서 낮잠을 좀 자야겠대. 낮잠? 밤에 뭘 했길래? 나도 몰라. 와, 아무튼 얼른 들어가자. 저 안에 아이스크림 되게 맛있는 집 있어. 내가 사줄게. 우와, 진짜? 무슨 일이지? 우리도 가보자. 야, 왜 멈췄어? 형님, 터널이 무너지고 있어요.
얘들아, 이게 어떻게 된 거야? 수경 누나, 저희도 잘 모르겠어요. 일단 건물을 바로 세워야 할 것 같아요. 여러분, 한 걸음만 물러서 주세요. 이곳은 위험합니다. 결국 이렇게 끝나는구나. 형님, 다시 태어나도 전 형님을 형님으로 모실 거예요. 얘들아, 잠깐만요. 우리 왜 갇혀 있어야 돼요? 야, 굴이 무너져서 사방이 꽉 막혔는데 어떻게 나가냐 이 바보야. 뚫고 나가면 되잖아요. 이거 땅 파는 로봇이잖아요. 출발. 더 이상 버티기 힘들다. 그렇더라. 델타트론, 어서 가서 건물 세우는 것을 도와줘. 강철 같은 두 다리, 파워 넘치는 두 팔로 쓰러진 빌딩을 일으켜 세우는 죄지, 제가. 와, 나보다 말이 더 많네 얘는. 제가 우리는 시민의 안전을 책임지는 세경의 로봇. 미안해 얘들아, 우리가 너무 늦었지. 아니야, 괜찮아. 근데 뭘 했길래 피곤한 거야? 몰라. 내가 참 누구 때문에 낮잠을 자자고. 암튼 다들 수고해 불었어요. 수고했어. 잘 잤다. 둘이야, 잘 잤어? 아니. 야, 국수! 네가 화장지를 너무 많이 쓰니까 변기가 막힌 거 아니야. 아니야, 나 조금밖에 안 썼어. 여태껏 한 번도 막힌 적 없었거든? 자기 거 아니라고 펑펑 썼겠지. 하나, 둘, 수호. 오늘따라 발차기가 무섭지 말입니다. 하나랑 둘이가 날 싫어하는 것 같아. 왜 그런 생각을 해? 이번 기회에 우리 집으로 와. 고마워. 근데 뭐? 나 잘 때 코를 고는데 괜찮아? 코? 뭐 어때? 나 그런 거 신경 안 써. 세모야, 잘 자. 그래, 잘 자. 벌써 약수터 갔나? 빨리 일어나. 이 잠꾸러기 매력 덩어리야. 아빠 조금만요. 30분만 더 자고요. 너 네 방 놔두고 여기서 잔 거야? 네, 좀 시끄러워서. 시끄러워? 수호가 코라 두고 오니? 뭘 말입니까? 코 안 고는 방법. 코를 안 골려면 콧구멍을 막고 자라? 그거 엉터리 아닙니까? 코를 막고 어떻게 숨을 쉽니까? 입으로 쉬면 되지. 좋아, 한번 해봐야겠어. 요새 잠을 설쳐서 머리가 멍해. 내가 네가 하는 말 500% 이해한다. 이럴 줄 알았으면 그냥 니들 집에 있게 두는 건데. 야! 세모야, 조금만 참아. 금방 집에 갈 거야. 바람이 분다. 바람이 불어 연평 바다에. 교수님, 아이고 수호 동생, 저 부탁이 있는데요. 말해보세요. 저 여기 캠핑카에서 지내면 안 돼요? 아니 왜요? 제 코 고는 소리에 아이들이 잠을 잘 못 자는 것 같아서요. 여기서 자는 거 허락할게요. 대신 형아라고 한번 불러보세요. 그게 반값이에요. 형아라고 한 번만 하면 되는데. 형아라고. 허허, 우리 수호 동생 동작 한번 빠르네요. 저도 같이 있으면 안 되겠습니까? 아버지! 삼촌도요? 조카님, 저도 형아라고 한번 할까? 둘 다 어서 들어오세요. 그래 알았어. 불편하면 언제든지 다시 와. 무슨 일이야? 아니
국관장이 오늘부터 수호랑 같이 교수님 캠핑카에서 지낸다고 해서. 무슨 일이니? 그게 제가 좋아하는 축구팀 FC 대도가 3연승을 했다고 해서 승리 대도!